우리 옆에 계신 분과 인사하겠습니다. 隣にいる方と挨拶します。 말씀을 실천하는 제자가 됩시다. 御言葉を実践する弟子になりましょう。 오늘 제목은 축복의 대열에 선 사람들의 작은 실천이라는 제목으로 말씀을 드립니다. 今日の題目は祝福の隊列に立った人々の小さな実践という題目で伝えます。 우리 먼저 그리스도를 고백하고 말씀을 받도록 하겠습니다. では先にキリストを告白してから御言葉を受けたいと思います。 자, 예수님은 누구십니까? イエス様は誰でしょうか？主は 주와 이케르 가미노 믿고 그리스도 데스. マタイ福音書16章16節の御言葉。アーメン。 그리스도는 어떤 일을 하셨습니까? キリストはどんな働きをしましたか？キリストは 그리스도는 神様 하미사마오 대하우 미치데스. 요한의福音書 14章6節 キリス 그리스도와 罪と 서밋도 도로이카라 가이오 시마시다. 로마 하시오 1節から2節 キリスト 그리스도와 サタン 사탄도 に打ち勝った勝利です。第第一一ヨハネヨ3 3章章8 8節節の御言葉。 아멘. 오늘 본문 말씀은 야고보서입니다. 今日の本文の御言葉はヤコブ書です。 이 야고보서를 보고 신약의 잠언이다 이렇게 말하는 사람도 있습니다. このヤコブ書に対して新約の箴言だと言っている人々もいます。 신약의 지혜가 들어있다. 新約の知恵が入ってあるからです。 그렇다면 그 지혜가 무엇일까요? そうするとその知恵とは何でしょうか？ 참 지혜는 축복이 되는 길을 아는 것입니다. 誠の知恵っていうのは祝福の道が何であるのかを知っていることです。 그 25절 오늘 보면요. 今日の本文の25節をご覧になると、 자, 온전한 율법을 들여다보고 있는 자는 듣고 完全な律法すなわち自由の律法を一心に見つめて離れない人は 잊어버리는 자가 아니라 실천하는 자다. すぐに忘れる聞きではならないでことを実行する人になります。 하나님의 말씀을 듣고 잊어버리는 자가 아니라 그 말씀을 듣고 작은 실천을 할 때 神様の御言葉を聞いてすぐさま忘れる人ではなく、聞いた御言葉を些細な実践を通して実行するとき、 그 행하는 일에 모든 것을 복을 받을 것이다. その行いによって全てのことが祝福されます。 계시록 1장 3절에도 보면요. 黙示録1章3節もご覧になると、 이 예언의 말씀을 この預言の書を 읽는 자, 듣는 자, 読む者、聞く者、 지키는 자, またその中のことを守る者は 있나니 幸いであると書いてあり 때가 ます。 가까움이라 그랬습니다. 時が近いからです。 그래서 이 야고보서의 총 주제는 실천하는 믿음입니다. このヤコブ書の総主体は実践することです。 야고보서는 예수님의 친동생이 쓴 말씀입니다. このヤコブ書はイエス様の誠の弟であるこのヤコブが書いた書 그 です。 야고보는 예수님이 십자가에 죽기 전까지는 믿지를 않았습니다. このヤコブはイエス様が十字架で亡くなられる前までも信じなかったんです。 십자가 사건을 보고 예수님을 믿기 시작했습니다. その十字架の事件を実際的に見てからイエス様を信じるようになりました。 그래서 나중에는 예루살렘 교회의 큰 지도자가 되고 そして後になってはエルサレム教会のその偉大な指導者となり、 그 낙타 무릎이라는 별명을 가졌습니다. ラクダの膝というあだ名を持っていました。 낙타 무릎이라는 것은 바로 무릎을 꿇고 기도했다는 기도의 사람이 되었다는 것입니다. そのラクダの膝っていうのはいつも膝をかがめて神に祈ったというそのようなあだ名を持っていました。 자, 우리가 살아가고 있는 이 세상은 전쟁터입니다. 私たちが生きているこの世の中は戦争場のようです。 창세기 3장 이후에 전쟁터가 되어버렸습니다. 創世記3章の事件の以降戦争場のようになりました。 살아가기 위해서 생존 경쟁을 합니다. 生きるために生存の競争をします。 또 학생들은 입시 전쟁을 합니다. そして学生の場合にはその学校に入るために入試の戦争をします。 또 경제 전쟁을 합니다. また経済の戦争をしています。 어떤 사람이 더 인재일까? 인재 전쟁도 있습니다. そしてどのような人々がもっと人材になるのか人材の戦争をしています。 그리고 메이슨 전쟁이 있습니다. またメイソンの戦争をしています。 큰 우상을 만들어 놓고
사람들의 영혼을 빼앗아갑니다. 大きな空洞などを作って人々の魂を奪っています。 자, 그런 가운데 특별한 하나님의 은혜로 우리는 그리스도를 알게 되고 믿게 되고 하나님 자녀가 됐습니다. その中で神様の特別な恵みによって私たちはキリストを知って信じるようになりました。 자, 이것이 바로 최고의 축복의 대열에 서 있는 것입니다. これこそが最高の祝福の隊列に立っていることです。 자, 그런 사람이 이제 구원받은 자답게 そのような人々はこれからは救われた人らしく 하나님의 은혜의 말씀을 받을 때 神様の恵みの御言葉を受けるとき 받고 끝나는 것이 아니라 受けてそのまま終わることではなく 작은 실천으로 些細な実践を通して 하나님의 역사를 만들어 가라. 神様の働きを作っていきなさい。 그래서 모든 성경은 서론, 본론, 결론이 있습니다. すべての聖書には序論、本論、結論があります。 근데 사도행전만큼 결론이 없습니다. しかし使徒の働きは結論がありません。 왜 그럴까요? なぜでしょうか。 이 말씀을 듣고 실천하는 자에게 사도행전 29장을 기록해 나가는 것입니다. この御言葉を聞いて実践する者を通して使徒の働き29章を続けて書いているからです。 그래서 교회에 오셔서 다른 것에 집중하지 마시고요. そこで皆さんは教会にいらっしゃってからは他の何かに集中することではなく 이 말씀에 하나님의 말씀에 집중하여 하나님의 음성을 듣는 귀한 시간 되시길 바랍니다. この神の御言葉に集中しながら神様の御声を聞くことを願います。 요한복음 5장 39절 40절 보면요. ヨハネの福音書5章39節から40節をご覧になる 이 と 생명의 복음의 말씀이 내 안에 없으면 하나님을 믿는 것이 아니다. この命の御言葉が自分の中にないものは神を信じることではないと書いてあります。 하나님의 말씀이 내 안에 없으면 하나님을 믿는 것이 아닙니다. 神の御言葉が私の中にないとすれば神を信じることではありません。 그래서 그 어떤 것도 말씀과 대신할 수 없다. ですのでどんなものもこの御言葉と変えるものはありません。 성도들의 기준은 하나님의 생명의 말씀이 기준이다. 生徒の基準は神の命の御言葉です。 내가 하나님을 잘 믿는다는 것은 私が神をよく信じているということは 말씀을 잘 듣고 인도받는 삶인 것입니다. 御言葉をよく聞いてから導かれることです。 자, 첫째입니다. 一つ目です。 하나님의 말씀을 잘 듣는 사람. 神様の御言葉をよく聞く人。 오늘 하나님의 말씀이 각인되는 시간 되시기 바랍니다. 今日神の御言葉が刻印される時間になることを願います。 19절 보면요. 19節をご覧にな 내 ってください。 사랑하는 형제들아 愛する兄弟たち、 너희가 알지니 あなた方はこのことを知っているのです。 사람마다 듣기는 속히 하고 말하기는 더디하며 しかし誰でも聞くには早く、語るには遅く、 성내기도 더디하라. 怒るには遅いようにしなさい。 20절에 보면요. そして20節をご覧になると、 성을 내는 것은 하나님의 의를 이루는 것이 아니다. 人の怒りは神の義を実現するものではありません。 21절에 그래서 하나님의 말씀을 마음에 온유함으로 받아라. ですので21節、神様の御言葉を私たちは魂に受け入れなければなりません。 왜 말씀을 잘 들어야 할까요? なぜ神の御言葉をよく聞かなければならないんでしょうか。 하나님의 말씀은 우리의 영혼을 구원하는 능력이 있기 때문입니다. なぜなら神の御言葉は私たちの魂を救うことができるからです。 근데 우리는 문제를 만났을 때 しかし私たちは問題と出会った時、 하나님의 말씀이 나오는 것이 아니라 神の御言葉が出ることではなく、 나의 옛 체질이 나옵니다. 私の昔の体質が出ます。 일본말로 하면은 옛 쿠세가 나오는 거예요. 日本語で言うと昔の癖が出ます。 그걸 보고 잘못된 각인이 나온다. それを指して誤った間違った刻印が出ると言います。 네, 순간순간 터져 나오는 거죠. 一瞬一瞬出てしまいます。 이것이 바로 창세기 3장의 원인입니다. それが創世記3章の原因があるからです。 나 중심이라는 거예요. 私中心であることです。 사단이 아담과 하와를 보고 네가 하나님처럼 될 것이다. サタンはアダムとエバに向かってあなたが神のようになると言いました。 그러니까 하나님 중심이 아니라 나 중심이 되는 것입니다. 神中心ではなく私中心になることです。 이러면 점점 살아가면 갈수록 사람이 이상하게 돼버립니다. そうするとその人は生きれば生きるほどおかしくなっていきます。 그 다음에 물질 중심이 됩니다. その次は物質中心になります。 하나님을 떠나면 돈 중심이 됩니다. 神様から離れるとお金中心になります。 또 성공 중심이 됩니다. また成功中心になります。 성공을 하기 위해서는 사람을 죽이기까지 하죠. 成功するためには人を殺すにまでします。 자,
그래서 하나님을 떠나면 사람이 이렇게 변질되어 버리는 거예요. ですので神様から離れてしまった人間はここまで変質されてしまいます。 아담 하와가 말씀을 놓쳐서 アダムとエバが御言葉を逃して 사단의 말에 걸려서 サタンの偽りに引っかかって 이렇게 된 것처럼 우리가 바로 말씀을 놓치면 세상을 따라가게 돼 있습니다. このようになったように私たちも御言葉を逃してしまうと世の中に従っていくしかありません。 그래서 창세기 6장에 네피림의 재앙을 만나는 것입니다. その次創世記6章ネフィリムの災いに引っかかってしまいます。 그러다가 6가지 올무에 인생이 걸려서 고통의 연속이 인생살이가 되는 것이죠. 結局6つの罠に引っかかって苦しみの連続の生き方を過ごすようになります。 자, 이 말씀은 12가지 운명으로 우리가 잘 아는 말씀입니다. この内容は12の運命として私たちがよく知っている内容です。 또 성내기를 더디하라. そして怒るには遅いようにしなさい。 이 말씀도 들으면 그래 성내기 더디해야지. このようなことも聞くと、そう恐るには遅くしなければならない。 그러면서 문제 앞에 서면 화가 먼저 나는 거예요. そうしながら問題の前に立つと先に怒りが出ます。 그 알기는 아는데 내가 실천을 하지 못한단 知っ 말입니다. ているには知っているけど自分がそれを実践することはできないということです。 이건 뭐냐면 누구나 화가 나면 참을 능력이 없는 거죠. これは誰でも先に怒りが出るとそれを我慢する力がないからです。 쉬운 일이 아니라는 거예요. これは簡単にたやすくできることではないということです。 그러면 이 문제를 어떻게 치유를 해야 됩니까? そうするとではこのような問題はどのように癒されなければならないんでしょうか。 하나님 말씀에서 나의 창세기 3장을 인정해야 됩니다. 神の御言葉の中から私の創世記3章を認めなければなりません。 그리고 하나님이 원하시는 말씀을 붙잡을 때 해결이 되는 거예요. そして神が願う御言葉を握るとき解決されます。 인간은 인간의 힘으로 능으로 되지 않습니다. 人間は人間の力で人間の努力によってできません。 그래서 스가랴 4장 6절에 보면 오직 하나님의 영으로 되느니라. そこでゼカリア4章5節を見るとただ神の霊によってできると書いてあります。 우리들의 마음속에 하나님의 언약의 말씀이 새겨지면 私たちの心の中に神の契約の御言葉が刻み込まれるとき、 나의 영혼과 생각과 육신이 새롭게 치유를 받게 되는 것입니다. 私の魂、考え、すべての心、すべてが新しく癒されます。 그래서 하나님 앞에 여러분 말을 많이 하는 것보다는 질문을 많이 하는 사람 되시기 바랍니다. そこで皆さんは神の御前でたくさん話す人よりたくさん質問をする人になってください。 그게 바로 기도의 사람입니다. それこそが祈りの人です。 말을 잘하는 사람보다 질문을 잘하는 사람이 성공한다고 합니다. よく話す人よりよく質問をする人が成功すると言っています。 내 인생 문제 앞에서 진실한 질문을 할 때 私の問題、私の人生の前で真実な質問をするとき、 하나님 말씀으로 진실한 답을 얻게 되는 것이죠. 神の御言葉の中で真実な答えを得ることができます。 그래서 이 세상에는요 하지 말아야 할 질문이 있고 皆さんこの世の中には知ってはならない質問があるかといえば、 그 다음에 상대방의 미소를 짓게 하는 질문이 있습니다. そして相手が微笑むようにさせる質問もあります。 무엇보다도 하나님의 계획을 발견하는 질문. 何よりも神様の計画を発見できるような質問、 그 질문이 우리에게 필요한 것입니다. そのような質問が私たちには必要です。 자, 오늘 내가 예배자로 나왔습니다. 今日私が礼拝者としていらっしゃって、 이 자체가 축복의 대열에 서 있다는 것입니다. このこと自体が皆さんが祝福の隊列に立っていることです。 그 다음에 말씀을 나의 것으로 받아야 됩니다. その次はこの御言葉を私のものとして受け入れなければなりません。 그 말씀이 나에게 뿌리 내리면 その御言葉が私に根付かれると、 그 말씀 성취의 정인이 될 수 その御 있습니다. 言葉の成就の証人になることができます。 자, 그런 우리 모든 성도 되시길 바랍니다. そのようなすべての生徒さんになることを願います。 두 번째입니다. 二つ目です。 말씀이 그럼 지배하는 사람이 돼야 돼요. その次は御言葉が支配する人にならなければなりません。 22절 보면요. 22節をご覧になってくだ 너희는 さい。 말씀을 행하는 자가 되고 듣기만 하여 자신을 속이는 자가 되지 말라. また御言葉を実行する人になりなさい。自分を欺いてただ聞くだけのものであってはいけません。 23절에 そして23節、 자기 얼굴만 보고 鏡で自分の顔だけを見て、 23절에 자기 모습이 어떠했는지 곧 잃어버리는 사람이 된다. 23節、自分の顔がどのような顔であったのかすぐ忘れる人になります。 말씀을 듣고
그 말씀이 나를 지배하지 않으면 御言葉を聞いてもその御言葉が私を支配することができないと 스스로 자신을 속이는 자가 된다는 것입니다. 自分自ら自分を欺く人になってしまいます。 자, 하나님의 말씀을 듣기만 하면 神様の御言葉をただ聞くだけになると 희미한 거울을 보는 것 같다. かすかなそのようにぼやけている鏡を見ていることのようになります。 그 옛날에 거울은 있잖아요. 神は 뭐 이렇게 희미한 철판을 보고 거울로 이렇게 봤다 해요. そのようにこもっているようなそのようなかすかな形しか見えなかったそうです。 그러니까 자기 얼굴이 희미하게 보이겠죠. ですので自分の顔もそのようにかすかに映るだけなんです。 자세히 뭐가 묻었는지도 몰라요. 自分の顔に何がついているのかもよく見えません。 이렇게 하나님의 말씀을 희미하게 들으면 このように神様の御言葉も私たちがかすかに聞くと 내가 누군지 私が誰な 무슨 の 말을 か 하는지 今何を話しているのか 상황 판단이 제대로 안 된다는 その 것입니다. 状況の分析などもできません。 똑똑한 거울, 선명한 거울을 보면 そのようにそのようにかすかな鮮明なかすかではなく鮮明な鏡を見ると 자신도 알고 自分もして 정확하게 판단하고 행동할 수 있다는 것입니다. 正確に判断して行動することもできます。 여러분 거울을 볼 때 鏡を見るとき 이렇게 내 얼굴에 무엇이 묻었나 안 묻었나 私の顔に何かがついているのか 예, 보이겠죠? それが見えるんですね。 그 보기는 봤어요. 見るには見ました。 그리고 금방 잊어버려. そしてすぐ忘れてしまいます。 닦을 생각을 안 하는 거예요. それを拭くことも考えません。 그 말씀을 받고 실천하지 않으면 듣기는 들었는데 실천하지를 않는다는 것입니다. 御言葉を聞いても実践しないということは聞くだけで何も行わないということです。 그리고 말씀 듣는 의미가 없고 그것은 스스로 나를 속이는 것과 똑같다는 것입니다. それは御言葉を聞く意味もなく自ら自分を欺いていることと同じだと言っています。 그래서 예수님은 이 말을 듣고 행하지 않는 자는 イエス様はこのような御言葉を聞いても行わない人は 모래 위에 집을 지은 자 같다. 砂の上に家を建てていることと同じだと言っています。 비가 오고 바람이 불면 곧 넘어진다. 雨が降ったりまた風が吹いたりするとすぐ崩れます。 자, 우리가 오늘 말씀을 자세히 보면요. 今日私たちがこの御言葉をよく見ると 성내지 말라, 분노하지 말라 이렇게 말씀을 하지 않습니다. 怒ってはならない、怒ってはならない、そのようなことは言っていません。 화낼 일이 있으면 화를 내야 되겠죠. 怒るべきなことが生じると怒るべきでしょ 마찬가지입니다. う。同じです。 그런데 더디하라 그랬거든요. しかしそれを遅いようにしなさい。 예. 하나님의 말씀이 내 안에 있으면 화낼 일이 있는데 더디할 수 있다는 거예요. 神の御言葉が私の中にあると怒ることが生じても遅いようにすることができます。 근데 이 하나님의 말씀이 기준이 안 되면 しかしこの神様の御言葉が基準にならないと 감정대로 움직이는 거죠. 自分の感情の通りに動いてしまいます。 그래서 분노가 일어나는 것입니다. ですので怒りが生じます。 그 분노는 다른 사람을 미워하게 되죠. その怒りは相手を他の人を憎むようにさせます。 그래서 우리는 스스로 내가 파놓은 감정 때문에 올무에 걸리게 되는 것입니다. ですので私たちは自分自ら放っておいた自分の感情のゆえにそこに落ちてしまいます。 이 세상에는 완전한 사람, 완전한 교회는 한 군데도 없습니다. この世の中にある教会、そしている人は完全な人はいません。 그리스도만 오직 완전합니다. キリストだけがただ完全な方です。 그래서 어떤 사람이든 좋은 점이 있고 단점이 있고 그렇습니다. ですのでどんな人でも良いところがあるかといえば悪いところもありま 근데 す。 내가 보는 관점이요. しかしそれはただ私が見ている観点であり、 내가 은혜를 받을 때는 좋은 점이 보이는 거예요. 私が恵みを受けると良いところが見えます。 내가 은혜를 받지 못하고 시험에 들 때는 나쁜 점만 보이는 겁니다. しかし私が恵みを受けることができずに試みに落ちている時には悪いとこしか見えません。 그래서 교회는 여러 사람들이 모입니다. 教会の中にはさまざまな人々が集まっています。 또 어린아이부터 성인까지 모입니다. そして幼い子供からそして大人までいます。 그러니까 많은 사람들이 모여 있는 곳이죠. さまざまなたくさんの人々が集まっています。 자, 그러면은 많은 문제도 일어나겠죠. そうするとさまざまないろんな問題も起きるでしょう。 예, 그것을 이길 수 있는 길은 それに勝つ道は 나의 영적 상태인 것입니다. それはまさに私の霊的な状態です。 다른 사람이 아니라 내가
성령 충만하면 모든 것이 은혜롭게 보이는 거예요. 他の人、相手ではなく私が聖霊10万になると全てのことに勝つことができま 자, す。 오늘부터 여러분 상처로 문제로 살지 마시기 바랍니다. 今日から皆さん、傷によって問題によって生きないでください。 오히려 내게 상처가 있다면, 문제가 있다면 감사로 시작해 보시기 바랍니다. むしろ私に傷があるかといえば、問題があるかといえば感謝から始めてみてください。 왜 그런가? なぜでしょうか？ 우리는 구원을 받았기 때문입니다. 私たちは救われているからです。 내가 멸망하고 저주를 받아야 될 내가 私滅亡されて呪われるべきであった私が 그리스도를 통해서 하나님 자녀의 신분으로 바뀌어졌습니다. キリストを通して神の子供の身分に変わっています。 이 사실만으로 한번 가슴에 담고 감격을 해보시라. この事実だけでも心に収めて感謝してみてください。 우리가 육신의 생각에 사로잡히면 私たちが肉体的な考えにとらわれてしまうと 하나님과 원수가 돼버립니다. 神様と敵になってしまいます。 우리 렘넌트 7명들은 レムナント7人は 자기의 상처를 하나님의 천명으로 받았습니다. 自分の傷を神の天命として受け入れました。 큰 상처가 다 있었습니다. さまざまな大きな傷がみんなにありました。 요셉은 가정의 상처가 있었잖아요. ヨセフには家庭の傷がありました。 그것을 천명으로 받은 거예요. それを天命として受け入れました。 그래서 상처로 받았다 그러면 요셉이 될 수 없는 거죠. それを傷として受け入れたならば、ヨセフはヨセフになることができなかったと思いま 여러분 す。 문제가 있습니까? 皆さん、問題があるのでしょうか？ 그 문제가 상처가 되면 その問題が傷になると、 절대 그 문제를 해결할 수가 없습니다. 絶対にその問題を解決することはできません。 하나님이 이 문제를 통해서 어떤 계획을 이루실까? 神様はこの問題を通してどのような計画をなされてくださるのか、 거기에서 나의 천명을 발견해야 돼요. その中から私の天命を発見してください。 오늘 히브리서 11장 사람들도 마찬가지입니다. ヘブル11章の人々もそうでした。 그런 사람을 보고 세상이 감당치 못할 사람이라고 그랬어요. そのような人々を指してこの世とはふさわしくない人々だと言っています。 여러분 그래서 이 예배의 시간은 최고의 축복의 시간입니다. ですのでこの礼拝の時間は最高の祝福の時間です。 예배가 무너지면 인생이 무너집니다. 礼拝が崩れると人生も崩れてしま 왜 います。 그러냐면 なぜでしょうか？ 하나님의 말씀이 없어지기 때문에 그렇습니다. 御言葉、神の御言葉がなくなってしまうからです。 그 다른 길로 인도받는 そう 거거든요. すると異なる道へ導かれてしまうから 예배 です。 성공은 인생 성공이다. ですので礼拝成功は人生の成功です。 주님은 누구를 찾느냐? 主は誰を探しているんでしょうか？ 진짜 진심으로 나에게 예배하는 자를 찾고 있습니다. 真心から主に向かって礼拝を捧げている人々を探しています。 이 예배가 무너질 때 다 この礼拝が崩れてしまうと 무너집니다. 全てが崩れます。 옛날에 한국이 못 살았을 때요. 昔韓国がとても貧しかった時、 열심히 기도했습니다. 一生懸命祈りました。 기도하는 사람들이 너무너무 많았습니다. その時には本当に真心から祈っている人々がたくさんいました。 지금은 그래도 잘 사는 나라잖아요. それでも今ある程度のその裕福な国になっています。 그러면서 점점 예배가 무너지기 시작했어요. そうしながらだんだん礼拝が崩れています。 왜냐하면요 토요일 주일이 공휴일이 됐기 때문에. なぜならば土曜日と主日まで休むようになっているからです。 그래서 금요일을 가지고 한국에서는 불금이라 그럽니다. 불금. そこで金曜日を韓国ではその火の金曜日だと言っています。 뭐예요? 불타는 금요일이다 이거예요. そのように火が燃え盛るようなそのような金曜日のように遊ぼうという 금요일 밤만 되면 다 놀러 가는 거예요. 金曜日の夜になるとみんなが遊びに出かけます。 그래서 주일 학교가 없어지고 예배가 무너지고 있습니다. そして新日学校がなくなり礼拝が崩れています。 주일 개념이 무너지면서 한국이 IMF가 온 거예요. 主日の概念が崩れながら韓国にその経済の危機の時代が訪れました。 우리 인생 반드시 하나님의 말씀이 없고 예배가 없으면 인생이 무너집니다. 私たちの人生にも神様の礼拝がなく御言葉がないと崩れてしまいます。 일주일이 168시간입니다. 1週間は168時間です。 그 중에 1시간 예배의 시간이 없다는 것은 その中で1時間の礼拝の時間がないかといえば 무엇이 잘못된 것입니다. 何かが間違っているのではないでしょうか。 질문을 잘해야 됩니다. 正しい質問をしなければなりません。 하나님 168시간을 나에게 주셨는데
神様168時間を私にくださったのに 어찌 내 인생이 1시간 하나님 앞에 예배 드릴 시간이 없습니까? どうして私の人生の中1時間も神の御前で礼拝を捧げる時間がないのでしょうかと 이거 인생 잘못된 거 これは間違 아닙니까? ったのではないでしょうかと 하나님 예배 드릴 수 있도록 하나님 나에게 은혜를 주세요. 神様礼拝を捧げることができる恵みを私に与えてください 예, 그 질문 속에 하나님은 역사를 하세요. その質問の中神様が見業を起こしてくださいます 내가 하나님의 자녀라 그러면서 私が神様の子供であると言いながら 예, 내가 크리스천이라 그러면서 私はクリスチャンだと 내가 言いながら 집사라 그러면서 私は執事 내가 だと 근사라고 하면서 私は監視だ 내가 と 장로라 하면서 私が長老だと言いながら 예배를 잃어버렸다. 礼拝を失ってしまった 다 잃어버린 것입니다. すべてのことを失ったことです 하나님은 신령과 진정으로 예배하는 자를 찾습니다. 神は霊と誠によって礼拝を捧げている人を探しています 하나님 오늘 이 말씀이 여러분 마음속에 각인되시길 바랍니다. 今日この御言葉が皆さんの心に刻印されることを願います 그러면 그 하는 모든 일들이 다 복이 될 것이다. そうすると行っているすべてのことが祝福となります 여러분 우리나라 말에 이런 말이 있습니다. 韓国にはこのような言葉があります 처음에는 사람이 술을 먹는다. はじめは人がお酒を飲む 다음은 계속 먹다 보면 술을 먹는다. その次は続けて飲んでいるうちにお酒がお酒を飲む 마지막은 술이 사람을 먹는다. 最後はお酒が人を飲むという言葉があります 이런 말이 있어요. このようなことがあります 말씀도 마찬가지입니다. 御言葉も同じです 처음엔 내가 말씀을 들으려고 해요. はじめは私が御言葉を聞こうとします 그러면 그 말씀이 더 깊어집니다. そうするとその御言葉がより深くなります 그리고 그 말씀이 이제 나를 주장하게 되거든요. そしてさらにその御言葉が私を主張するようになります 내 생각 위에 하나님의 말씀이 다 올라가게 돼요. 私の考えの上に神の御言葉があるようになります 우리는 언약 성취의 축복의 대열에 서 있는 사람들입니다. 私たちは契約の成就の祝福の隊列に立っている人々です 제자들은 절대 불신앙하지 마시기 바랍니다. 弟子である皆さんは絶対不信仰はしないでください 내 인생에 하나님이 주신 기회예요. 私の人生は神がくださったチャンスです 여러분, 내 인생에 하나님이 주신 기회, 이 찬스를 놓치지 마라. 皆さん私の人生神様がくださった機会チャンスを逃さないでください 목숨을 걸고 언약을 붙잡아라. 命をかけても契約を握ってください 저도 여기까지 온 것은 불신앙과 싸움에서 승리했기 때문에 온 것입니다. 私も今この場所にいることができたのは不信仰との戦いで勝利したから今この場所にいることができました 여러분도 그렇고 저도 마찬가지입니다. 皆さんも私も同じです 왜 불신앙할 수 있는 환경이 없겠습니까? なぜ不信仰するべきな環境がなかったんでしょうか 왜 포기하고 싶은 마음 없었겠습니까? なぜ私には諦めたい心がないと思うんでしょうか 그 순간순간 하나님 앞에 말씀을 붙잡고 불신앙과 싸워서 이겼기 때문에 이 자리에 선 거예요. その瞬間ごと神様の御言葉を握って不信仰と戦って勝利したので今この場所にいることができました 반드시 하나님의 말씀을 붙잡고 기도로 문제를 뚫어야 합니다. 必ず神様の御言葉を握って祈りを通してその問題を乗り越えなければなりません 그래야지만이 내 인생에 오순절 날이 오게 돼 있습니다. そうすることによって私の人生に高順節の日が訪れるようになり 나는 ます 평생 불신앙하며 세상과 타협하며 살 것인가? 私は一生涯不信仰の中に溺れて世の中と妥協しながら生きていくべきなのか 아니면 내 인생이 새로운 피조물이 되어 そうではなければ私の人生が新しい被造物となり 하나님의 인생의 작품을 남길 것인가? 神様の人生の作品を残す人になるのか 여러분 하나님의 말씀이 지배하는 그 한 사람 되시길 바랍니다. 皆さん神様の御言葉が支配するその一人になることを願います 어떤 사람이 엄마가 아기가 하도 밥을 안 먹어가지고 의사에게 데려갔습니다. ある親の子供がご飯をあんまり食べないのでその母親がその子供を連れて医者のところに連れて行きました 우리 애가 밥을 안 먹는다. うちの子はご飯を食べませんと 그 의사가 그 아이에게 물었습니다. そこで医者さんがその子供に聞きました 너는 하루 종일 그럼 뭐 먹고 사냐? あなたは一日中何を食べて生きるのかと 요구르트, 우유, 초코파이, ヨーグルトそして牛乳チョコパイビスケット 예, 그것만 먹고 산다고 하는 거예요. そういうのだけ食べますよと 그래서 뭐예요? 인스턴트 체질이 몸에 배인 거죠. そこでインスタントの体質がもう体に身に染みています 그러니까요.
그 아이 뱃속에는 다른 것이 가득 차 있는 거예요. そうすると結局その子供のお腹の中にはそのようなもので満たされているということ 그래서 です 밥이 ね。 먹기 싫은 거예요. ですのでその正しいご飯が食べたくないということです。 그런 밥 안 먹는 어린아이 저한테 보내주세요. そのご飯を食べない子供がいるといえば私のところに送ってください。 3일만 굶기면 다 처먹습니다. 3日ぐらい何も食べないで断食させると何でも食べます。 매운 것도 좋고 딱딱한 것도 좋고 막 辛いもので 들어갑니다. も硬いものでもとにかく何でも食べると思います。 영적으로 똑같습니다. 霊的にも同じです。 나는 하나님 말씀이 안 들린다? 私には神の御言葉が聞こえません。 진단해 드릴까요? 皆さん診断してあげましょうか。 내 안에 창세기 3장, 6장, 11장이 너무나 가득 차서 하나님 말씀이 안 들리는 今 거예요. 私の中に漱石3章6章中1章があんまりにもいっぱいに満たされているので神の御言葉が聞こえません。 사단이 준 함정, サタンが与えた落とし穴、 세상의 문화, 世の中の文化、 그 임시적으로 화려한 겉모습, 臨時的に過量な上辺の姿、 포장된 인생, 放送されている人生、 이것이 체질이 되어 있기 때문에 하나님의 영적인 메시지가 들리지 않는 거예요. そのようなことが体質になっているので神の霊的なメッセージは何も聞こえません。 여러분, 이 포로에서 6월절에 피 언약을 붙잡고 빨리 탈출해야 됩니다. 皆さんこのように捕虜になっているこの時、杉越祭の契約の地を縫って早く乗り越えなければなりません。 아니면 지금의 내 인생이 そうではないと今の人生が 미래의 큰 걸림돌이 될 것입니다. 未来の大きなつまずき石となります。 그리고 그 올무가 나를 평생 동안 슬프게 만들 것입니다. そしてその罠が私を一生涯悲しくさせます。 그래서 하나님은 지금도 구원을 받기를 원하십니다. そこで神様は今も救われることを願っています。 두고 나를 슬프게 하는 것들 그 속에서 탈출하라고. 置いて私を悲しくさせるそのようなことの中から早く脱出してくださいと。 오늘 이 설교는 야곱 보스 이야기가 아니고요. 今日この説教はヤゴブ書の話ではなく 다른 사람 이야기가 아니고 他の人の話ではなく 하나님과 나 사이에 神様と私の中 하나님이 나에게 하는 메시지를 神様が私にくださるメッセージとして 그 주일날은 말씀을 듣고 主日はそのように御言葉を受けて 6일 동안은 그 들은 말씀을 내 삶 속에 적용하며 성취시키는 것입니다. 6日間は聞いたそのメッセージを私の生活に成就させながら生きることです。 한국에 한때는 그 상담학이 유행을 했습니다. 韓国では一時的に相談学が流行った時がありました。 그래서 저도 그 상담학을 배워봤습니다. 私もその相談学を習ってみました。 그 상담학의 핵심이 뭔가 하면 相談学のその核心っていうのは 상대방의 고민, 상대방의 이야기를 잘 들어주라는 거예요. 相手の悩み、相手の話をよく聞いてあげなさいっていうことです。 예. 그러면은 그 이야기 하다가 80%는 해결된다 그래요. そうするとその話をするうちに 80% は解決されると言っています。 사람들이 왜 불행에 빠집니까? なぜ人々は不幸の中に落ちるんでしょう 왜 か。 스트레스 받습니까? なぜストレスを受けるんでしょうか。 말을 못해서가 아니라 내 말을 들어줄 사람이 없는 거예요. 話すことができないことではなく私の話を聞いてくれる相手がいないからです。 그래서 스트레스를 받는 거예요. だからストレスを受けているそうです。 자, 우리도 마찬가지입니다. 私たちも同じです。 하나님의 말씀을 내가 어떻게 듣느냐? 神様の御言葉を私がどのように受け入れるのか。 로마서 10장 17절. ローマ10章17節 믿음은 들음에서 나고 信仰っていうのは聞く時 그 生じます。 들음은 그리스도의 말씀이다. 聞くことはキリストの御言葉の中だからです。 그리스도의 말씀을 잘 들어야 됩니다. キリストの御言葉をよく聞かなければなりません。 고린도전서 1장 24절 보면요. 第一コリント1章24節をご覧になると 그리스도는 하나님의 지혜요. キリストは神の知恵で 하나님의 す。 능력이다. 神の力です。 예, 고린도전서 1장 18절. 第一コリント1章18節 이 말씀을 この御言葉を 듣는 자는 聞く者は 지혜지만 知恵でありますが 믿지 아니하는 자는 信じない者は 아무것도 아니죠. これは何もない愚かだと書いてあります。 그래서 야고보서 1장 5절에 보면요. ヤコブ1章5節をご覧になると 너희 중에 지혜가 부족하거든 誰だっても知恵が欠けている人がいるなら 모든 사람에게 후히 주시고 꾸짖지 아니하시는 하나님께 구하라. 誰にも惜しげなく咎めることなく豊かにくださる神に願いなさい。 그리하면 주시리라. そうすれば与えられます。 여러분, 언약을 붙잡은 사람,
契約を握っている人、 이 말씀의 흐름만 타면 됩니다. その御言葉の流れに乗ればよいです。 왜 인생의 문제가 안 풀리냐? なぜ人生の問題は解決されないんでしょうか。 창세기 3장 속에 내 인생이 지배를 받기 때문에 그렇습니다. 創世記3章の中、私の人生が支配を受けているからです。 하나님은 변화시켜 주셨는데 내 생각이 계속 옛 사람으로 있는 거예요. 神様は私たちを帰ってくださったのに、私たちの考えは昔のそのまま止まっています。 그러니까 야곱이 21년 동안 고생을 했잖아요. ですのでヤコブは21年間苦労しました。 그 생각을 언약적 축복으로 바꾸는 순간 야곱이 아니라 이스라엘로 바뀌었다는 거예요. その考えを契約的な祝福に変えた瞬間、ヤコブではなくイスラエルに変えてくださいました。 옛 사람이 새 사람이 돼야 돼요. 昔の人が新しい人になりました。 마귀의 자녀에서 하나님 자녀. 悪魔の子供から神の子供になりました。 이 하나님의 말씀이 나에게 심겨질 때 その神の御言葉が私に植え付けられると、 하나님의 역사가 시작되는 것입니다. 神の働きが起きます。 여러분 하나님의 말씀을 영접할 때 皆さん、神様の御言葉を受け入れるとき、 요한복음 1장 12절 하나님 자녀가 됐죠. ヨハネ一書中二節、神の子供になりました。 십자가의 복음을 믿는 자는 운명이 해방됩니다. 十字架の福音を信じる者はその運命が解決されます。 자유를 얻게 돼요. 自由になります。 로마서 8장 1절 2절 ローマ8章1節から2節、 자유를 얻어요. 自由を得ます。 그리고 참 자유를 얻게 됩니다. 誠な自由を得ることができます。 그리고 그리스도 언약을 진짜 붙잡으면 そしてキリストの契約を誠につかむと、 세상의 노예에서 世の中の奴隷から、 포로 인생에서 捕虜の人生か 속국 ら、 인생에서 属国の人生から 피를 바르는 그날 넘어오게 되는 것입니다. 血を塗るその日、逃れることができます。 그래서 세계를 정복한 사람들이 가지고 있는 비밀이 바로 예수는 그리스도다. そこで世界を征服した人々が持っていた奥義は、このイエスがキリストであることでした。 예, 그 언약을 붙잡은 사람들이에요. その契約を握っていた人々でした。 여러분, 목사님들은 누구를 제일 예뻐할까요? 牧師先生は誰を一番可愛がるんでしょうか。 하나님 말씀을 잘 듣는 사람입니다. 神様の御言葉を一番よく聞いている人々です。 말씀을 듣지 않으면 御言葉を聞かないと、 우리의 인생이 길가밭이 됩니다. 私たちの人生は道端のようになります。 가시밭 인생이 돼요. 茨の畑のようになります。 너희 마음이 옥토밭이 돼서 私たちの心が良い畑となり、 하나님의 말씀을 잘 받아라. 神様の御言葉をよく植え付けなさい。 그럼 100배, 60배, 30배 열매가 올 것이다. そうすると100倍、60倍、30倍の実が結ばれます。 솔로몬이 축복을 받은 이유가 하나 있습니다. ソロモンが祝福された理由があります。 그게 뭐냐면요. 1,000번제를 드리고 네가 무엇 주기를 원하느냐 물었습니다. そこで神様に1000回の焼き尽くす捧げ物を捧げた後、神様が現れて何をしてほしいのかと聞かれた時、 그때 하나님의 말씀을 듣는 마음을 주세요. その時、神様の御言葉を聞ける心を与えてください。 그 뭐냐면 솔로몬이 지혜를 달라 그랬거든요. すなわち知恵を求めました。 하나님의 말씀은 지식으로 듣는 게 아니고 지혜로 듣는 것입니다. なぜなら神の御言葉は知識で聞くものではなく、知恵によって聞けるものであるからです。 지혜의 원어가 뭐냐면 듣는 마음이에요. 知恵っていう言語の意味は聞く心という意味です。 다시 말해서 솔로몬이 하나님 말씀을 잘 듣는 지혜를 달라고 얘기한 거예요. 再び言うと、そのソロモンは神様の御言葉をよく聞ける、そのような知恵をくださいと求めました。 그래서 정말 지혜의 왕이 됐잖아요. そこで本当に知恵の王になりました。 예, 하나님의 말씀을 잘 듣고 진짜 작은 실천할 때 本当に神様の御言葉をよく聞いてから小さな実践をするとき、 깊이 듣고 은혜를 받을 때 深く聞いて恵みを受けるとき、 그 말씀이 나를 지배할 때 その御言葉が私を支配するとき、 나의 쓴뿌리가 나가는 것이 아니라 하나님 말씀이 나가게 되는 거죠. 私の苦い根ではなく神の御言葉が私の中から出ることができます。 하나님 말씀을 듣다가 나의 인생의 주인을 바꾸시고요. 神様の御言葉を聞きながら私の人生の主人を変えてください。 여러분이 무슨 일을 하든지 皆さんがどんな働きをしても、 내가 하는 일은 부업이고 私が今やっているこの働きは副業であり、 주업은 세계복음하다. 私の修行は世界福音家だ。 그 생각에 주업을 바꿔라. そのような考えの修行と副業を変えてください。 그러면요 하나님의 역사가 새롭게 될 줄 믿습니다. そうすると神の働きが新しく行われます。 결론입니다. 結論です。그 사람
その人 자, 25절입니다. 25節です。 많은 사람은 거울을 보고 자기 모습을 잃어버리는 자처럼 살아가는데 多くの人々はすぐに鏡で自分の顔を見ても忘れるような生活を送っているんですが、 우리가 하나님 말씀을 듣고 실천하는 사람 神様の御言葉を聞いて実践する人、 그 하는 일이 다 복이 될 것이다. その人がするすべてのことは祝福されます。 그래서 하나님 말씀 듣는 것, 받아들인 것 이 자체가 참 복입니다. 神様の御言葉を聞くこと、それを受け入れること、そのもの自体が大きな祝福です。 여러분 인생에 목표가 있어야 성공합니다. 皆さん人生に目標があったとき成功することができます。 그거는 불신자들의 목표입니다. それは未信者たちが持っている目標です。 내가 하나님의 자녀라면 私が神様の子供であるならば、 교회에 내 인생의 목표가 있어야 됩니다. 教会に対する人生の目標がなければなりません。 그리고 내 인생에 선교와 전도의 목표가 있어야 됩니다. そして私の人生、選挙と伝道の目標がなければなりません。 하나님은 우리 교회에 큰 계획을 가지고 있습니다. 神様は私たちの教会に大きな目標を持っています。 내 인생이 私の人生が 이 교회에 この教会に 하나님이 사용하시는 神様が用いてくださる 그 자그마한 나의 흔적이 있어야 됩니다. その小さな私の痕跡がなければなりません。 그래서 진짜 성도는요, 그 사람이 만약에 교회를 떠났을 때 本当の生徒っていうのはその人が例えばその教会から離れたとしても 알 수가 있습니다. それを分かります。 그 사람이 일꾼이었냐, 일감이었냐. その人が働き人であったのか、その働きに使わされるただの道具であったのか、 그 사람의 흔적을 보고 우리는 알 수가 있습니다. その人の痕跡を見て分かります。 야, 그 성도 참 아깝다. その生徒はとても本当に惜しい人であった。 그 말이 들려야 되거든요. そのようなことを言わないといけません。 그런데 반대로요. しかし反対に 하나님 뭐 하시나 저거 안 잡아가고 神様は何をしているのか、その人を連れて行けばよいのに、 저런 사람 안 데려가고 어떤 사람 데려가려 그래나. そのような人を早く連れて行かないと誰を連れて行くのか。 그 소리가 들리면 그 인생은 잘못 살은 거예요. そのようなことを話せるような人がいるかといえば、その人は間違った人生を送ったのではないかと思います。 여러분, 내가 태어날 때 私 나만 울고 상대방은 웃습니다. 私が生まれるとき、私は泣きますが、相手はそれを見て笑っています。 엉해 하고 태어나는 おぎゃーっと生まれたんですが、 태어나는 아이만 울어요. 生まれているその赤ちゃんだけが泣きます。 그걸 보는 사람들은 다 막 반가워서 막 박수 칩니다. それを見ている主演の人々はその赤ちゃんとの出会いが嬉しくて、みんな手拍子しながら笑います。 그런데 우리가 하나님 나라 갈 때 しかし私たちが神様の御国へ召されるとき、 나만 웃고 다른 사람은 울어야 됩니다. 私だけが笑い、周りのすべての人々は泣かないといけません。 내가 하나님 나라 갈 때 내가 천국에 가니까 너무 하나님 만나러 가니까 너무 기뻐서 웃잖아요. 私は天国に神様と出会いに行くので、あまりにも嬉しいので笑うんですね。 그런데 상대방은 좀 이따 가지 너무 슬퍼서 나 때문에 울어야 돼요. しかし周りの人々はもう少しここにいればよかったのに、悲しくてみんなが泣かないといけません。 그런데 내가 천국 가는데 상대방이 웃을 정도 되면 인생 잘못 사는 거예요. しかし私が天国に召されているのに周りの人々が全部泣いているならば、私は間違った人生を送ったのではないかと思います。 우리가 지나가는 자리자리마다 私たちが通るその場所ごと、 영적인 아름다운 흔적을 남겨야 됩니다. 霊的な美しい痕跡を残さなければなりません。 하나님이 아까워하고 사람들이 아까워하는 그 사람. 神様も惜しいと思いながら人々も惜しいと思っているその一人、 내가 함께했던 동력자들, 私が共に働いた同労者たち、 제자의 흔적을 남겨야 됩니다. 弟子の痕跡を残さなければなりません。 그거를 기념비로 남기는 인생. それを記念碑として残す人生、 정말 축복을 받은 사람이죠. 本当に祝福された人々です。 여러분, 하나님은 우리 교회에 응답을 준비하고 계십니다. 皆さん、神様は私たちの教会に答えを備えています。 오늘 한번 하나님 앞에 今日神の御前で、 나는 내 인생에 평생에 올인할 그 하나님의 말씀이 있는가? 私は一生涯私の人生を応臨する
ぐらいの御言葉があるのか。 여러분이 어려운 이유는 하나님 앞에서 내가 인생을 걸만한 올인하는 그 한마디 말씀이 없기 때문에 어려워지는 것입니다. 皆さんがだんだん苦しくなる理由は、私の人生をかけるぐらいのその一つの御言葉がないため、どんどん苦しくなっています。 그 붙잡은 평생에 올린 말씀이 있어야지 올린 기도를 할 수 있는 거예요. その握った一生涯の王輪ができる御言葉があったとき、その王輪をする祈りが始まります。 그래서 우리 후손에게 따먹을 영적 유산을 남기고 가야 됩니다. そして私たちの子孫にとって食べるくらいの霊的な遺産を残していかないといけません。 그것이 바로 내가 잡을 평생의 언약이에요. それこそが私が握るべきな一生涯の契 올린 約です。 기도인 것입니다. オールイン祈りです。 여러분 자녀에게 재산을 물려주기보다 영적인 유산을 물려주라. 皆さんの子供に財産を譲ってあげることより霊的な財産を残してください。 저는 일본 교회를 방문할 때마다 질문하는 게 있습니다. 私は日本の教会を訪問することに質問することがあります。 어린이 예배가 있습니까? 主日学校の礼拝がありますかと。 청년들이 있습니까? 青年たちはいますかと。 어린 아이가 교회에 나옵니까? 幼い子供たちは教会に来ますかと。 제가 지금까지 방문한 교회 전부 다 100% 어린이가 없습니다. 私が今まで訪問していた教会、ほぼ 100% 子供がいません。 이게 뭐예요? 믿는 부모가 어린아이에게 자기 자녀에게 영적인 유산, 믿음의 유산을 물려주지 못했다는 것입니다. これは信じている親が自分の子供に信仰の遺産を正しく譲ってあげることができなかったということです。 하나님의 일은 인간의 방법과 열심으로 사는 것이 아닙니다. 神様の働きは人間の方法、熱心によってできることではありません。 기도하는 것입니다. 祈ることです。 하나님이 일하면 사람이 일하는 것 같지 않죠? 神様が働くと人間が働くことと勝ることができない働きが起きます。 자, 우리가 기도하면 하나님이 일을 하십니다. 私が祈ると神様が働きます。 그래서 오늘 정말 하나님의 말씀을 듣지만 마시고 ですので今日本当に神様の御言葉を聞くだけにしないで、 그 말씀을 나의 것으로 잡아서 その御言葉を私のものとして握り、 작은 실천으로 小さな実践を通して 세상이 감당치 못하는 世の中が耐えることのできない 그런 정인 인생 되시길 기도하겠습니다. そのような証人の人生になることを願います。 복음은 믿으면 변화됩니다. 福音は信じると変化されます。 복음은 모든 것을 이깁니다. 福音はすべてのことに勝ち 그리고 ます。 복음은 모든 것을 살립니다. そして福音はすべてのことを生かします。 기도하겠습니다. 祈ります。 하나님 감사합니다. 神様感謝します。 오늘 작은 말씀을 실천하여 今日小さな御言葉を実践して 하나님의 능력을 경험하게 하시고 神様の力を経験するようにしてくださり、 하나님이 주시는 神様がくださる 충만한 축복을 充満な祝福を 회복하는 回復する 말씀 실천 제자가 되게 하옵소서. 御言葉の実践の弟子となるようにしてください。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆によって祈ります。アーメン。賛美歌